เกิดเรื่องเป็นตาหน้าเหลือเชื่อ อุปสรรคบ่แม่นปัญหา ขอเพียงแต่ได้ยินเสียงแว่วมาของบอสนก พงศกร กับอ๊ะอาย เอฟซี แฟนคลับก็บ่ยอมหนีแน่นอน ทักทายสวัสดีเอฟซี แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันเช้านี้ เป็นเรื่องราวที่อบอุ่นหัวใจ ได้เห็นคลิปนี้แล้วก็รู้สึกว่าเอฟซี แฟนคลับของเสียงวิหก เอฟซี แฟนคลับนก พงศกร โดยเฉพาะเอฟซี แฟนคลับของลูกสาวอ๊ะอาย สกุณาภรณ์ ฮักกันแบบเหนียวแน่นอีหลี ถึงแม้นว่าเวทีจะถูกปิดบังและปกคลุมด้วยต้นโพธิ์ใหญ่ แต่ก็บ่เป็นอุปสรรค เอฟซี แฟนคลับ แนมบ่เห็นเวที แนมบ่เห็นศิลปินก็ตาม ขอเพียงได้ยินเสียงก็พอแล้ว ว่าซั่นเด้ ทักทายสบายดีเอฟซี แฟนคลับอ๊ะอายทั่วโลกก็แล้วกัน บ่ว่าจะอยู่ทางฝั่งไทย ฝั่งลาว อยู่สหรัฐอเมริกา แคนาดา ก็แล้วแต่ คลิปนี้ข้อยอยากจะนำเสนอเป็นคลิปสั้นๆ ที่ข้อยได้มาจากเพจหลักของเสียงวิหก มื้อวานนี้เขาก็แสดงอยู่ที่เนาะ อยู่ที่อุดรคือเก่า ท่านผู้ชม น่าจะเป็นคืนที่สองและแสดงติดต่อกันอยู่ทางอุดร ซึ่งเป็นจังหวัดเป็นแขวงบ้านเกิดของหมอลำเสียงวิหก แต่ว่าต่างอำเภอ สถานที่หน้างานมื้อวานนี้ก็บ่ค่อยราบรื่นเพียงปานใด อยู่วัดอยู่วามันย่อมจะมีกกไม้ชนิดหนึ่งเนาะ ซึ่งพวกเฮาเชื่อว่าเป็นต้นไม้ที่พระพุทธเจ้านั่งตรัสรู้ ว่าซั่นเด้เนาะ คันถ้ากรณีว่ามีวัดต้องมีต้นไม้ชนิดนี้เนาะ ถ้าบ่มีต้นไม้ชนิดนี้จะบ่มีวัดแน่นอน แล้วเรื่องราวมันเป็นไปเป็นมาคือแนวใดท่านผู้ชม ปรากฏว่า ตั้งเวทีนี่นะเนาะ ไปตำเอากับต้นโพธิ์ มีต้นโพธิ์ไปบังเวที คันผู้ใดไปนั่งอยู่หน้าเวทีนี่นะ ในช่วงระยะเวลาประมาณ ห่างจากเวทีประมาณ 10 เมตร ก็จะได้เห็นศิลปิน ก็จะได้เห็นไฟแสงสีของเวทีเต็มอัตรา ผู้ใดห่างจากเวทีถัดออกมา 11-12 เมตร แนมบ่เห็นเวที มีต้นโพธิ์ใหญ่ตั้งตระหง่านลัดอยู่ท่านผู้ชม ตั้งตระหง่านลัดเวทีอยู่ แล้วผู้ที่มันอยู่ที่บ่อนเขาเจ้าอยู่ปากประตูทางเข้าหมอลำน่ะ แนมไปน่ะ มันก็จะเห็นไฟแสงสีอยู่ฉากหลัง จะเป็นต้นโพธิ์อ้างามนี่แหละ ไฟจากเวทีก็อยู่พี้ก็สิสอดส่องเข้าไป ผู้ใดอยู่ฝั่งนี้ก็สิแนมเห็นแต่ไฟแสงสีมอบๆ แมบๆ จะได้ยินแต่เสียงหมอลำ จะได้ยินแต่เสียงเพลง เสียงขับ เสียงลำ แต่บ่สามารถเห็นนักร้องได้ แต่พวกเจ้าฮู้บ่ ชาวบ้านฮู้ทั้งฮู้มันเป็นแบบนี้ เข้ามาแล้วเจ้าจะบ่ได้เห็นเวที เข้ามาแล้วเจ้าจะบ่สามารถแนมเห็นศิลปิน แต่อะยะ อะยะ สาเหตุที่เฮ็ดให้มันอะยะก็เพราะว่าเสียงวิหก เสียงวิหกมีหยัง นก พงศกร อ๊ะอาย ยายสา ญานุ แพรวธิดา ห้าคนนี้เป็นขุมกำลังหลัก เฮ็ดให้เอฟซี แฟนคลับ ยอมที่จะซื้อบัตรซื้อตั๋วเข้าไปชม เพราะอยากฟังเสียงฮ้อง เสียงขับ เสียงลำของกลุ่มคนเหล่านี้ ท่านผู้ชม มันมหัศจรรย์บ่ มหัศจรรย์อีหลีมื้อคืนนี้ คันซาคือเฮานี่นะ คันว่าเป็นวงที่เฮาบ่มัก บ่แม่นศิลปินที่เฮาชื่นชอบ เข้ามาแสดง บ่ซื้อแม่มดอกบัตรจองตั๋ว จะไปซื้อให้หยัง ซื้อไปแล้วไปเบิ่งต้นโพธิ์ติ ซื้อไปแล้วไปยืนเบิ่งต้นโพธิ์หั่น บ่เห็นซ้ำว่าศิลปินใส่ชุดหยัง อีหยังต่างๆ ท่านผู้ชม แต่ว่าความเหนียวแน่น เอฟซี แฟนคลับ เฮ็ดให้เห็นว่าศิลปินมีความสำคัญหลาย ถ้ามีศิลปินโด่งดังมีชื่อเสียง วงนั้นก็ย่อมที่จะมีคุณค่าขึ้นมาทันที ถ้าวงนั้นบ่มีคนที่มีชื่อเสียงไปบ่งซ่อนอยู่ คุณค่าของวงหายไปทันที ค่านิยม คะแนนค่านิยมลดฮวบ เจ้าภาพเจ้าการเจ้างาน สูญเงิน ลุบทุน คันลุบทุนแล้วมันจะมีการเว้าปากต่อปาก เว้าปากต่อปาก เจ้าภาพนั่นก็บ่อยากจ้าง เจ้าภาพนี่ก็อยากยกเลิกงาน มันจะเป็นลักษณะแบบนี้นะท่านผู้ชม เอฟซี แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ คลิปสั้นๆ แล้วจั่งมาพ้อกันในช่วงต่อไป เห็นกับตาว่าอะยะแท้บ่ นกพงศกรครับ ตอนนี้อยู่กับบ่าวเบิร์ด นครินทร์เด้อพี่น้องเด้อ เอาพี่น้องผู้ใดเข้ามาแล้วครับ ฝากกดไลค์กดแชร์ด้วยกันละกันนะครับผม ค่ำคืนมื้อแลงนี้ครับ หมอลำเสียงวิหค นกพงศกรครับ ทำการ อย่าฝันไปเลยสิได้อยู่ข้างนอนรวมพวกเตียง ดาวจำปาพวกคอลำเอียง เข้าข้างจอมเฮียง แน่เด้อฟ้าเด้อ เป็นจั่งใดทุกคน พวกเจ้าเหลือเชื่อคือข้อยบ่ คนจนบ่มีหม่องยืน จนบ่มีหม่องนั่ง จนบ่มีหม่องอยู่ จนได้ขึ้นไปแท่น เขาน่าจะเฮ็ดแท่นอ้อมมันน่ะ เป็นฐานของต้นโพธิ์เอาไว้ ไปยืนเกาะต้นโพธิ์ อ้อมต้นโพธิ์ แต่ก็ยังมีความสนุกสนานอยู่คือเก่า เฮ้ย สุดยอดบ่ บ่เห็นศิลปิน แต่ก็ยังเต็มใจที่จะเข้ามาเบิ่งนะ อันนี้งึดบ่ มันมีอีหยังดึงดูดจิตใจให้คนกลุ่มนี้เข้ามาเบิ่งเสียงวิหค ว้าย ภาษาหยัง คันว่าถามพวกเจ้าอยู่ พวกเจ้าต้องการอยากเบิ่งหนังเรื่องหนึ่งกำลังโด่งกำลังดัง พวกเจ้าเข้าไปเบิ่ง แล้วมันจะมีผ้าม่านมาปิดบังจอไว้ ได้ยินแต่เสียง พวกเจ้าจะเบิ่งบ่ บ่อยากเบิ่งและบ่มีไผอยากเบิ่ง แต่เสียงวิหคบ่แม่นแนวนั้นเด้ กกโพธิ์บักใหญ่ๆ มาบังเวทีเอาไว้ แต่บ่เป็นผล เอฟซี แฟนคลับยอมซื้อบัตรจองตั๋วเข้าไป ขอให้ได้ยินแต่เสียง โตตนหน้าตาบ่เห็นก็บ่เป็นหยัง ขอให้มันได้ยินแต่เสียง อาอายกับบอสนก พงศกร โหดโธ่ นี่แหละคนโด่งคนดัง เขาเอิ้นว่านะ คนโด่งคนดัง ขอให้ได้ไปฮ่วมว่ามื้อคืนนี้ตูได้ไปเบิ่งเสียงวิหค ม่วนมัน ตื่นเช้ามาให้มันได้ไปโม้ใส่หมู่แบบนี้ ก็ถือว่าเพิ่งพอใจ สำหรับว่าได้ไปเบิ่งแล้วได้เห็นบ่นก พงศกร เห็นบ่อ้าย บ่เกี่ยว ขอว่ากูได้ไปเบิ่งวงเสียงวิหคมาเมื่อคืนนี้แล้ว ส่ำนั้น หน้าบานเลยแหละ วงดัง วงประจำของจังหวัด มาแสดงอยู่บ่อนนี้ คนจะบ่แตกอาญะได้จั่งใด อุปสรรคก็บ่เป็นผล ท่านผู้ชม เอฟซี แฟนคลับ เอ้า ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน คลิปนี้ก็แล้ว ประเดิมคลิปแรกตอนเช้ามื้อนี้ เป็นเรื่องราวดีๆ เรื่องราวน่าเหลือเชื่อของวงเสียงวิหค ของนก พงศกร และก็บอสน้อยอาอาย ก็อยากฝากฝังคลิปนี้เอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด ให้ส่งข่าวมาใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี